เรียกแม่ทำไม สวัสดีจ้าพี่น้อง สวัสดีพี่น้องทุกคนนะจ้า มากินข้าวแลงนำเพอีกแล้วจ้า ฝนก็มาแล้วจ้า พุ้นน่ะ มืดแหล่ตึมๆ มาจ้าพี่น้อง นี่ๆ กินข้าวอิ่มแล้วจ้า มาจ้าพี่น้อง มื้อนี้เพได้กับข้าวถุง ผัดเผ็ดปลาดุก หมูป่า พี่แน่อะไร มาจ้าพี่น้อง นี่ๆ กินข้าวแล้วส่งสีเขียวๆ หิวนอนทีเดียว มาจ้าพี่น้อง กินกับข้าวถุงนี่ละ ฝนมันสิตก อันนี้น้ำพริกไตปลา บักแข้งตอนไหนเก็บมาแต่บ้านย่า บักแข้งเนี่ยบ้านย่าดกดกพี่น้อง อุ้ย น้ำพริกไตปลาที่แซ่บเข้ากัน เฮียไปใส่ แพ้ก็บ่ค่อยกินบักแข้งดอก แพ้ว่ามันงืน มันหืน มันเป็นหืนๆ น่ะ หืนๆ บ่ หืนๆ ยังข่อยนี่บ่ ผัดหยัง หมูป่า ผัดเผ็ดปลาดุก ปลาดุกทอด ไปซื้อขาหมูมาให้ตาหน่อย มีบ่ ฝนมันสิตกเลยบ่ถ่าเอา เอา เนี่ยมาสิไปซื้อมาให้ เอา เขาเจ้าบ่ทันได้ยกลงอยู่ พวกว่าตั้งเขาซ้อม พวกเขาสิกิน เนี่ย ไก่ตัวนี้มันมาแทนไก่สองตัวเด้ นี่ ตัวนี้มันสิมาวนอยู่นี่ ตัวเหลืองนี่ มื้ออื่นมีเฮ็ดไส้กรอกไปแจก 50 ข้อ มื้ออื่น 23 บ่ 24 เพราะว่าเพิ่นบอก 24 เด้ ทูโฟ อิหยังทูโฟ 24 โอ้ย เว้าก็จะแต่ก็อยากเว้า คือบ่ยกไปทั้งสิ้นโลด บ่ มันก็เละตั๊ว ออกคำสั่งดีดี บ่อยากพากค่ะ มีผัวส่ำมีพ่อ หาเรียกกินตอนมีน้อยๆ เพเบิ่งคลิปคนหนึ่งเพิ่นกินบักแข้งสิล่ะ เป็นพวงเป็นพวง อู้ เพิ่นคือกินได้ บ่เคยกินได้ บ่หืนบ่ โอ้ ข้อยก็หืนตลอดเลย เจ้าสิเอาหืนบ่ เจ้ามักข้อยเอาหืนบ่ เจ้ามักหืน หืน หืนบ่ ข้อยนี่หืนสุด บักลามก เว้ากันเล่นเด้อพี่น้อง เอ้า กินบักเขือคืนมันก็หืนสุดๆ เลยตั๊ว เพิ่นมาเฮ็ดเฮือนแล้วเด้ เพิ่นเฮ็ดคอกงัวหรือหม่องเลี้ยงเฟียงเพิ่น ตาหน่อยบ่ทันกินพี่น้อง เดี๋ยวตาหน่อยจั่งสิกิน แซ่บอยู่นี่หว่า หึ แซ่บอยู่ มันเข้ากันตั๊ว หืนๆ เนี่ย สดๆ แต่แซ่บอยู่ แต่ถ้าเหี่ยวแล้วบ่แซ่บ จักสิกินกับหยังเนาะพี่น้อง มื้อในมื้อฝนตกก็ได้ ฝน จักว่าพายุอิหยังดอก บ่ออกจักเทื่อ ดีแป๊ดช่าง ฮอดเวลามันสิมาโลดเด้ มันมื้อแลง คือฝนมาโลด เอามือเลียไม้ เนี่ย ยินเสียงฟ้าบ่พี่น้อง ถอดปลั๊กพี่พุงทีวีหมดเลยเด้ เสียงฟ้าสิต้องนอนห่มผ้าห่มอย่างเดียว เฮ็ดหยังบ่ได้ ย้านฟ้า แม่นบ่ เฮ็ดหยังบ่ได้บ่ เอ้ย แล้วหาเรื่องเรื่องนี้ ฮะ เฮ็ดหยังบ่ได้บ่ ฝนตกจังซี่ก็บรรยากาศ ฟังเสียงฝน เว้ย หลับดีขนาดเลยเถาะ หาเรื่องลามก โอ้ นอนฟังเสียงฝนลามกหม่องใด ฮะ เย็นๆ อากาศเย็นๆ ห่มผ้าจุ่ม นอนฟังเสียงฝน ม่วนกุ๊บ บักแข้งแซ่บ กรอบดี เพิ่นเนี่ย กบเกลื่อน กบเกลื่อน ไม่ทันโดนแล้ว อ๋อ เป็นบ้า ว่าข่อย พ่อใหญ่แทน พ่อใหญ่แทน พ่อใหญ่แทนไหน พ่อใหญ่แทนไปเอาผึ้งมาเหรอ ได้ฮังส่ำเจ้าหั่นล่ะ จ้ะ แล้วขายบ่ บ่ แล้วก็ไม่เมียเราตัวแล้ว เมียเราก็สิกินหนึ่งตัว แล้วมันไง มันจะหน้าว่าซั่น เอ้า ไปเอามาใส่ว่าซั่น ข้อยถาม มันจะหน้าว่าซั่น ให้เมียเรากิน เมียเรากำลังท้อง แซ่บเด้ บำรุงร่างกายเด้ แม่นบ่ ข่อยที่เห็นแพะกินผึ้ง กินผึ้ง เอ้า เอ้า แพะเอาน้ำมันไว้ ถ้าเฮ็ดยา ยาหยัง ดองยา ดองยาหยัง ดองเหล้า เจ้ากินเหล้านะ เอาไว้ให้พ่อ ถ้าพ่อเราสิเอา พ่อแพะว่าเอาไว้จักขวดน้อยเนี่ยเด้อ ขวดกระทิงแดงน่ะ ขวด M100 น่ะพี่น้อง แล้วจะไปเฮ็ดยาแล้ววะ แล้วดองเหล้า จัก จะไปกินหมดเหรอ พ่อดองยาแซ่บๆ เด้ เนาะ เนาะ แซ่บเนาะ ลาวดองเนาะ ยังมีคลิปอยู่ ใช้มือ เนาะ ก็กินกับข้าวข่อยเนาะ อัน ฝนตกกะรักษาสุขภาพแหน่เด้อพี่น้อง แพะบ่รู้ว่าทางบ้านพี่น้องตกบ่ แต่ว่าบ้านแพะเนี่ย ตก 2-3 มื้อเรียงกันมาแล้ว มันสิตกช่วงบ่ายๆ ช่วงบ่ายๆ พี่น้อง สิครึ้มฟ้าครึ้มฝน ฟ้าฮ้องมาเลย ตกใส่ดอกมะม่วง เฮ็ด เดี๋ยวชมมะม่วงเราออกดอก เฮ็ดหยังกะ ให้ระวังฟ้าใหม่ฝนใหม่ อย่าออกไปกลางแจ้ง คือจั่งของแพะนี่ คือจั่งซี้ละ แพะก็อาบน้ำเข้าบ้านแล้ว แพะบ่ออกแล้วพี่น้อง มีแต่ตาหน่อย เพราะว่าตาหน่อย ตาหน่อยมาเฝ้ายาม มื้อคืนคนมาไต่หนู ติ ผู้ใดล่ะ จัก หัวปอดมันดอก เขาเจ้าก็มาหาไต่หนูไต่หยังเนาะพี่น้องเนาะ เฮาก็ต้องสอดส่องเบิ่ง เพราะว่าเฮาอยู่กลางทุ่ง ก็มีคนอยู่ใกล้ๆ อยู่ดอกหวา น้องวีน้องต่อ ปู่ย่า ก็บ่เป็นตาย้านเนาะพี่น้อง มีเงินพุ้นละจั่งสิติดเหล็กดัด ติดเหล็กดัด ติดกำแพง กำแพงยังบ่ทันได้เฮ็ดดอก บ่มีเงิน เฮ็ดไปทีละอย่างก่อน ช่วงนี้เอาตัวให้รอดก่อนจ้ะ เดี๋ยวโควิดมันสิ ช่วงนี้เอาตัวให้รอดก่อนจ้ะ ยังค่อยสิคิดเฮ็ดอย่างอื่น เอาตัวเจ้าของกับตัวลูกให้รอดก่อน หาค่านมให้รอดก่อนจ้ะ เรื่องเฮ็ดต่อเติมก็มีในสมองอยู่จ้ะ แต่ว่าก็ยังเก็บเงินบ่ทันได้เนาะจ้ะ ก็เก็บเงินไปเรื่อยๆ ก่อนจ้ะ ใช้หนี้ใช้สิน งวดรถงวดลาให้เบิดก่อน จั่งสิต่อสิเติมไปเรื่อยๆ ละ ผัวกะ ถ้าเบิ่ง เพิ่นสิมีโครงการหยัง เขาบ่ได้ติดหนี้หยังเด้อ เอาติดหนี้งวดรถเด้ อ๋อ บ่หนี้บ่ เออ ข้อยก็ว่าติดหนี้งวดรถ ให้ใช้หนี้งวดรถให้เบิดก่อน แต่ว่าในใจแพน่ะ แพอยากเฮ็ดครัวเตาถ่าน แพอยากเฮ็ดอัน ยกมุงอันนั้นขึ้นแหม สี่เสา แล้วก็มุงเทิบ อัน เฮ็ดครัวเตาถ่านแหม แต่ว่าแพยังบ่มีไม้ แพยังบ่มีสังกะสี ต้องเอาเหล็ก เพราะเอาเหล็กบ่ได้ดอกไฟ เป็นหยัง แม่เฮ็ดครัวเตาถ่านซื่อๆ ไว้เก็บถ่านเก็บหยังซื่อ เพราะว่าถ่านแพมันไว้ซี้ มันดูบ่ดีพี่น้อง แล้วมันก็เปียกฝนง่าย แพอยากเฮ็ดขึ้นสี่เสาขึ้นคืออัน เอาเหล็ก เอาไม้บ่ได้ เป็นหยัง เอาเหล็ก มันย้ายบ่ได้ เวลาสิอยากนั่นไปหม่องใด หมายความว่าไง สมมุติว่าเจ้าเฮ็ดหม่องนี้แม่นบ่ อนาคตข้างหน้า เจ้าเฮ็ดกำแพง เจ้ารื้อออกจั่งซี้ เหล็กก็สูญเปล่า เอาเครื่องตัดออก เครื่องแบบคือออก บ่มีเงินปานนั้น เป็นมาตรฐานเลยเหรอ แพก็อยากเฮ็ดครัวเตาถ่านแพละ มันยกเข้ายกออกเนาะพี่น้อง แพก็ โอ้ย คิดหลายอย่าง อยากเฮ็ดหลายๆ อย่างแล้วพี่น้อง ถามว่าอยากเฮ็ดบ่ ก็อยากเฮ็ด อยากเฮ็ดหลายๆ อย่างพร้อมกัน อยากเฮ็ดให้มันแล้วทีเดียว มันบ่แล้วดอกพี่น้อง คำว่าบ้านน่ะ มีแต่บานไปเรื่อย แฮ่งเห็นอันใด แฮ่งอยากเฮ็ด เอามาเข้าบ้าน เจ้าของ เจ้าได้เฮ็ดหยังจักเทื่อ เอามาเข้าบ้านเจ้าของแหมพี่น้อง ของพวกเจ้าได้เฮ็ดหยังจักเทื่อ เฮ็ดส่งนมให้ลูก เฮ็ดครัวไปบ่ได้เฮ็ดหยังเลยพี่น้อง บ่ ได้เตาแก๊สไง ได้ไว้แต่ ได้อุ่น เตาแก๊สไว้แต่อุ่นนั่นอุ่นนี่ เฮ็ดแนวกินยามฝนตกอยู่นะ ยามฝนตกก็ได้ อะไรลูก ยามฝนตกก็ได้เฮ็ดแนวกินย้อนอยู่เด้ เนี่ย ในครัว ในครัวแพน่ะ ยามฝนบ่ตกแพก็เฮ็ดข้างนอก ยามฝนตกแพก็เอาไปเฮ็ดข้างใน เฮ็ดแล้วก็ถูดีๆ ย้านมดย้านนั่นขึ้น แต่ส่วนมากถ้าฝนบ่ตกแพก็บ่ค่อยไปเฮ็ดดอกจ้ะพี่น้อง เพราะว่าแพย้านมด ย้านเศษอาหารมันไปตก แล้วย้านมีหนูมีมดอิหยังขึ้นของแพ แพก็เนาะพี่น้อง ไปก่อนจ้ะ โม้โดนละ สวัสดีจ้า